বিদেশ যাগি? না রে, আমার আম্মায় মাতইন না বিদেশ। অত টেকা, অত টেকা, অত টেকা। অত টেকা হিসাব করতে পারবেন? অইছে, ও ধান্দাটা দরকার আমার। তোর টেকার দরকার তো। ও থাকি, ও থাকি, অত টেকা অইবো। ও। আইও। আকেতে ছাগল বন্দি, জলে বন্দি, নারীর কাছে। ভাই, সুবাই না, ভাই, সুবাই। আমি কোন ভাই? তুমি না ভাই, না রে। তুই তো আমি ভাই দিতাম। বন্ধুর গান শুনিয়া লাগলো টান। আইজা আমারে, আইজা আমারে, আইজা আমারে, আইজা আমারে, আসমানের চাঁদ। যাও, চলো। চাচা, জুতা ছুটি গেছে। জুতা তুই রে বেটা, তোরে লইয়া মরছি। চাচা, 40,000 টেকা মারছো, বুঝছো নি? ও। মা ছুড়িয়ারলে জুতা এখান কিনিয়া দিবা, জুতা এখান ছিড়ি গেছে। জুতা কিনবে, প্যান্ট কিনবে। ওরে যার লাগিয়া দিবানিশি কান্দে আমার প্রাণ, ওরে যার লাগিয়া দিবানিশি কান্দে আমার প্রাণ, তোরা বলে দে গো প্রাণ সজনী। ও বিশাই কাকু, ও বিশাই কাকু, ও বিশাই কাকু। ও বেটা, ও ভাতিজা। চাচা। উনি যা, উনি যা, কাকু, উনি যা, এনে উনি যা। উতরিলে এখানে বা। মাতিস না রে ভাই, কেন তুই দুখ কইরে নি? উঠির মা অন্য বউ, অন্য বউ, অন্য বইতে পারবা। আয়, ওই কই যাস, বা কই যাস? কুনু ধান্দা নাই রে বাবা, এই ছোট বড় বেশে বউ আছিস। বেশে বউ কিতা, অইন্য গাঁওর মানুষ বিদেশ থাকি আইছইন, বুঝছস নি, বাক্কা কয়গু চাইর পাঁচগু। তে তুই বিদেশ যাগিস, বিদেশ যাগি? না রে, আমার আম্মায় মাতইন না, বিদেশ যাইতাম না আমি। এরে, তুই দেখছি বেকার, কিলা তোর দিন মাদান ইতা যার, ইতা টেকা পয়সা পাস কানো, ইতা খাস কিলা? ও বড় ভাই হিসাবে তোরা টেকা দিছলা, বুঝছো নি চাচা? আর ইকসা কিতা কিনছস? ইকসা কিতা? তাও কালা? ইয়ো, বহুত আগে কিনিছিলাম, আর ওখান রইছে বউ। এরে, আমার কথা হুন। কুনু একটা চাকরি উকরি ধান্দা দেওয়া থাকলে। ধান্দা এগু আছে। এখন এক কাম কর, কতখান পড়ছস? ওখান পয়লা বুঝি হিসাব অঙ্ক মিলাইতে পারবি নি? ক্লাস 4 পর্যন্ত, 4 ফেল। এখন ও নো! অত টেকা, অত টেকা, অত টেকা, অত টেকা। অত টেকা হিসাব করতে পারবি নি? চাচায় তোরা দেখাইয়া দিলে পারুম। আমি দেখাই দিমু, পড়ছস কতখান, ওখান কো। ক্লাস 4 ফেল। এরে, টেকা অতখান, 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 অত টেকার মালিক অই যিবে। এক কাম কর, আমার গেছে বুদ্ধি আছে, বুঝছস? পক্কা চাচা। ও যে পাঁচগু বিদেশি আইছইন, ওতারে এক বই বানাইমু, বুঝছস নি? ওতারে মন ভুলাইয়া আর কিছু টেকা আনিয়া আর এক জাত ব্যবসা আছে, ও ব্যবসা করমু। এক কাম কর, আয় চল, আইজ যাইগি, উঠি যাই। সৎ পথে নি চাচা ইগু? সৎ মানে পুরা সৎ। ইতা হালাল টেকা আইবো, ইতা মানে লাখ লাখ কোটি কোটি টেকা বানাইয়া দিমু আমি আমার তোরে। আব্বায় কইছইন যে বাবা, ইয়ো, সঠিক পথে থাকিয়া আমি চলতাম। সঠিক পথ বেটা, ইতা সঠিক পথ দেখাইমু। তুই টেকা ছাড়া দুনিয়াত আর কিতা আছে? গঙ্গায় জানো বস্ত্র নাই, আমরা বুঝমু আর কুন্তা নাই। চল, আমার আসরো যাই গিয়া, আয়। আইও, আইও। আয়। বুদ্ধি বুঝছস নি? আমার বুদ্ধি মানিলা, দেখবে ধন সম্পদ বানাইলিবে। তোরে গাড়ি, বাড়ি, ধন সম্পদ, ইতা জাগা জমিন দেখবে কত। আমার জাগা জমিনর দরকার নাই রে বাবা, আমার খাইয়া বাঁচলে অইছে, ও ধান্দাটা দরকার আমার। তোর টেকার দরকার তো? ও চাচা। কত টেকার দরকার? লাখ লাখ টেকার দরকার তো? লাখ লাখ মানে আমার খাইয়া বাঁচিয়া, আমার জীবন খান যেলা সুখে যায়, ওলা আমার দরকার। ও দেখিস, সোনা বন্ধুর ফুয়া, দেখিস কত টেকার মালিক বানাইয়া দেই তোরে, দেখিস। খালি কাকুর কথা শুনিস, হ্যাঁ? আমি নু চাচা ডাকিলাই তোমারে। ও তো কে? কাকু, চাচা, ইতা সব সমান। কাকু ডাকি। ওরা বাতি যাই। আসসালামু আলাইকুম। উনো, উনো, উবা, উবা, উবা। ভালা আছো? এরে, তোমরা হুনলাম রাইমে বিদেশ বুঝি আছলায়, হি? আছলাম, তো কোন দেশো আছলায় রে বাবা, ও, রে? ভালা আছি। ওমান আছলাম। ও আচ্ছা, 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 বালা রে, বড় বালা কাম করছো। কি ভিআইপি কাপড় চোপড় লাগাইছো, হি? জি। বিদেশ বালা জিনিস, বিদেশ বালা জিনিস। ও দেখরায়নি আমার ভাতিজা এগু। ইগু বেকার, ওগুতার একটা ভিসা লাগাইও, বুঝছো নি? আর হে তারও জাগা একটু আছে, ওখান বেচিয়া নাইলে টেকা দিলাইও, বুঝছো নি? আরে রে। দরকার অয় রক্ত বেচিয়া টেকা দিমু। তোমরা তো বিদেশ থাকি আইছো, তে কাকুরে কিছু টেকা পয়সা দেও না, এখানে চলতাম পারিয়ার না, বড় বড় বেজুতে আছি আমি। এখন টেকা পয়সা দি কিতা করতা, কাকু? মাতিস না রে বাবা, এখন আমার ফুটকি বাদি উলু উড়ে, বুঝছস? এখন এই নিদানর সময় তোমরা আমারে যদি টেকা পয়সা কিছু দেও, তাইলে আমি কিছু ব্যবসা বাণিজ্য করমু, আর কুন্তা না। দিন বাদে আমি দিলাই। কাকা, আনছিলাম আইবার সময় টেকা 10 লাখ, বুঝছো নি? এখন আচ্ছা। চাচা বাড়ি বানাইলছি, বুঝছো নি? খরচ অই গেছে, প্রচুর খরচ অই গেছে, বুঝছো নি? এখন টেকা থুড়া আছে, তোমার কত কইছিলা? 50,000। 50,000 দিলাও, আমি ও 2-3 দিন বাদেও, কালকুর দিন, বাদর দিন, বাদর দিন দিলাই। এক কাম করো, আমার কাছে এখন আছে, তসু, তসু। এখন আছে আমার কাছে 40,000, বুঝছো নি? অগুন নেওগি, আর চাচা বাদে বিয়ালে একবার আইম বাড়ি। এখন 40, অগুন দিয়া আমরা আনি। তোমারও তো টেকার দরকার কিতা, বুঝলাম। আমি রে বাবা, বুঝরায় না নি, এখন একটু ব্যবসা বাণিজ্য করমু, আটকি গেছি তো, কাম কাজ ইতা জানে জানে না, বুঝছো নি? এখন ও কিছু ব্যবসা বাণিজ্য, ছোট ছোট ব্যবসা আছে না নি? এখন তোমার ব্যবসার সময় নি, এখন তো রেস্ট নিতে হয়। ব্যবসা করা লাগে, আর নাইলে তো বাঁচার কোনো লাইন নাই। বাঁচতে গেলে সামনে বড় বারিশা দেখরায় নি? জি অয় চাচা, জি অয়, জি অয়। আগে চাচা তোমার শরীর গত্তর আছিল, এখন দেখি শরীর গত্তর না। চিন্তা বেড়া, চিন্তা রে বাপ, চিন্তা, ওলা চিন্তা। অভাব পড়ছে নি চাচা তোমার? মাইনষে কইন, ও বয়সো কিতার চিন্তা, ও বয়সো চিন্তায় ফাড় ভাঙ্গিয়া মাথা উতা নষ্ট অই যায়। আচ্ছা, এখন দরকারি মাতো, এখন টেকা নিতায় নি না বাদ দিতায়? টেকা দিলাও, থাকলে দিলাও, লাইফ নষ্ট আমার। টেকা নেওগি টেকা। ওগুন আছে, অনো, আর বাংতি আছে কিছু, ওগুন নেওগি। 40 নি, 40 নি? 40, 40। গনবার কাম নাই, ওগুন রাখি দেও তোমার টাইনে। মোট করে নেওগি। তে, যাইগি এখন, যাইগি। আচ্ছা, আচ্ছা, ওকে। বালা থাকো, বড়। যাই আর কি রে ভাই। এরে, বড় এক বালা কাম করলা রে, বড় এক বালা কাম করলা। জি, জি। দোয়া করছি। জি, জি, ভাই, জি, জি। সময় মতো ওগুন পাই যেন। ও, কালকুর দিনকুর বাদর দিনকুর বাদর দিন, মানে, জি, জি। ওকে, ওকে, ওকে। জি, জি, আচ্ছা। কাকু, পাক্কা তো মারি দিছো ভাই, কিন্তু টাইম থেকে। শুনো কাকু, এখন গিয়া অনো বইয়া আমরা জাগাত গিয়া, অফিসো গিয়া বইয়া আমরা সিদ্ধান্ত করমু কিতা করা যায়, যাও। এখন গান এগু তুলো, বুঝছো নি? এখন আমার কথা বুঝো। এখন একটা ব্যবসা, ব্যবসা অইলো গিয়া মনে করো, এখন সবটা সময় মতো করা লাগে, বুঝছো নি? এখন আমি এক বুদ্ধি বার করছি কাকু, আমি এক বুদ্ধি বার করছি কাকু। কিতা কও চাই? সুদর ব্যবসা, সুদর ব্যবসা করলে টেকা খালি বাড়ে হুনছি, ও থাকি, ও থাকি, ও অত টেকা অইবো। টেকা মনত করো 40,000 টেকা আমি দিমু, মনত করো একজন মানষরে দিমু 40, হ্যাঁ, ও 40,000 দিলে প্রতি মাসে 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 টেকা 5,000, 5,000 করি বাড়তে থাকবো। 40-র লগে 5 বাড়বো। 45 অইবো, বাদে 50,000 অইবো, বাদে 1 লাখ, 2 লাখ, 3 লাখ, ওলা খালি টেকা বাড়তে থাকবো, বুঝছো নি? এখন এক কাম করবো, ও কামো লাগি যাই। আর দেখি, আও, আও, উঠো। কি মায়া লাগাইলো বন্দে গো। আইও। ওরা কাকু। কিতা কাকু? ওই। এখন কোন লাইন ধরলায়? কও চাই। তুই কানে কম হুনস নি ওরা কিছু, হ্যাঁ? না, হুনি আর কাকু, তে আমার কথা হুন, তা হকল মাত জুরে মাতা যায় না, কিছু ইতা, কিছু আস্তে আস্তে মাতা লাগে, বুঝছস না? সব কথা মাতা যায় না। সব কথা বলে না হৃদয়, কিছু কথা বুঝে কিছু কথা বুঝে নিতে হয়, ও গেছে। এখন এক কাম কর। ও কাকু। এখন টেকা পয়সার এক মিল অইছে, বুঝছস নি? এখন গান এগু তুল নাইতে নাই, হ্যাঁ? কাকু, আমি তো গান উন বেশ জানি না, তুমি এগু তুললাও। ও হুনছি বা, আমরা লাগা গাঁওর বেটাগে গায়, আখ খেতে ছাগল বন্দি। ওগু খুব মজার গান, ওটা তুললাও। আখ খেতে ছাগল বন্দি, জলে বন্দি, নারীর কাছে পুরুষ বন্দি, ঘুরায় 12 মাস। সখী গো, আমার মন ভালা না। কালার সাথে পিরিত কইরা, কালার সাথে পিরিত কইরা সুখ পাইলাম না, সখী গো। ওই আমার মন ভালা না, সখী গো, ওই আমার মন ভালা না। আসসালামু আলাইকুম, চাচা, কিতা রে বা, সুসো? ও, আলাইকুম আসসালাম, কিতা খবর, ভালা আছো নি? ওই, ওই, ভালা রে বা। ইতাও তো আর কি কুনু সুরত আর কি ভালা, ইতা অতটা ভালা নায়। ইবা কই থাকি বা? ইবা বা, অনো গেছলাম এখানো বাজারো, থুড়া দরকারে। আচ্ছা, আচ্ছা, বাজারো কিতা বড় দিনো বড় বাজারো গেলা ও দেখি। গেছলাম, ও এখন তুমার কই বাড়ি যাইগি, তুমার বাড়িত থুড়া দরকার আমার, এখন তো বাড়িত না গিয়া তো তুমারে পাইলছি পথো। আচ্ছা, আচ্ছা, এখন কুনতা কইতা নি বা, হ্যাঁ? ও, আমার কিছু টেকার দরকার রে বা, বুঝছো নি? আমার ফুরির বিয়া লাগাইছে, বুঝছো নি? ফুরির বিয়া লাগাইছে? ও, এখন দাওয়াত, দাওয়াত নাই নি আমরা? দাওয়াত তো এখন নাও, দাওয়াত তো আইলাম, তো এখন দাওয়াতও দিমু, এরপরে আমার বিপদ ওখানো খুলাই গেলে আর কি, তুমার তানোর গেছে আইছি আমি। ফুরির বিয়া কুন জাগাত বা? ও, শ্রীমঙ্গলর অনো। অত দূর অইনি। ও রে বা, চাচা, তুমি বুঝরায় না, চাচা, আমি তো খুব বিপদো এখন বা। এখন রে বা, টেকা পয়সা তো নাই, বুঝছো নি আর? না রে বা, চাচা, না দিলেও অইতো না রে বা, চাচা, বুঝছো নি বা? টেকা চাচা না, কাকু ডাকো আমার, কাকু। কাকু। না, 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 কাকু ডাকলে অইতো না, চাচা অইলো মহাব্বত, চাচা অইলো মায়ার। টেকা পয়সা নাই রে বা, বুঝছো নি? আর যাওগি রে বা, টেকা পয়সা নাই, বুঝছো? না, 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 চাচা, দেওয়াও লাগবো রে বা, তুমি চাচা একটা ব্যবস্থা করো রে বা, আমি বিপদো। টেকা কিমান দিলাম? আগে মাত বালা, এখন আমার এনে আছে 40,000 গু টেকা। এখন ইগুন আরেক বাবতর টেকা, ইগুন আমার আরেক জিনিস কিনা লাগি থইছলাম। এখন তুমি 40,000 নিবায়, জিনিস বুঝিও, 40,000 টেকা নিবায়, প্রতি মাসো ইয়ো আইবো। ইগুন তো মানে বাড়িবো টেকা, মানে ইগুন তুমি বুঝতায় না, ইতা জিনিস মানে টেকা 40,000 যে নিবায় না নি, এই 40,000 টেকা নেওয়ার বাদে প্রতি মাসো তুমার টেকা বাড়িবো, মানে খালি বাড়তে থাকবো। আচ্ছা, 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 আমি বুঝছি, ইতা ও, তা আর কি, পেপেস, পেপেস বাড়তো। ও, আচ্ছা। লাইনে আও, লাইনে আও, লাইনে আও। ইতা কেউর লগে মাতি দেয় পারতে। ইয়া, ও কিতা কইলা, ইতা ইজ্জতর ব্যাপার, বুঝো না নি ইতা? যদি কেউ হুনে, তে আমার একটা মান সম্মান আছে, ইতা মান সম্মান যাইবোগি। আর তুমি ও 40,000 টেকা নিবায়, আর মাসো 5,000 টেকা করি আমার ইগুন দিলাইবা। ইতা সমস্যা না রে বা, আমার গরু আছে, ছাগল আছে, ইতা এমনেও বেড়া মানুষ, ইতা বেচিয়াও দিলাইমু রে বা। আমারে বুঝো, তুমি যদি টেকা যদি লেনদেন তুমি ঠিক মতো করতে পারো না, তাইলে তুমার জাগা, গরু, ছাগি, ইতা আমি নিমুগি। বুঝছো নি? বুঝো, বালা করি বুঝা। না, না, চাচা, আমি বুঝিলাইছি রে বা, আমার ফুরির বিয়া রে বা, আমার তুমি টেকা দিতায় পারতায় না রে বা, যাওগি, যাওগি। না রে বা, ও বা, চাচা, দিমু রে বা, দিমু বা, চাচা। কাকু, ও, তুমি কিতা বেড়া লাগাই আচ্ছা, কওছাইন কাকু, কিতা করা যায় এখন? তাইন বেটা বুঝছো নি, আইছইন, আশা করি তুমার গেছে। আর ওখান থাকো রে বা, ও বাবা, ভাই, বড় ভাই, বড় ভাই, তুমি আসো রে বা, লগে ওখান থাকো। বেটা তো মানের নাই, বেটা যখন মানের না, তে দিলাই। হুনো, আমি কই, ইগু এক সিধা গরু টরু ওটা আছে না নি? ওটা আনিলিমু। গরু ওগুন আনিলিমু কাড়িয়া, বুঝছো নি? এখন ইগে হকলতা বুঝতো না, ইগুরে টগিয়া টাগিয়া, ইতা, ওই, এরে, কাকু। কাকু, কাকু, আরে জানো নি যাও। গো আড়ুয়া লাখান লাগের দেখতে। আড়ুয়া ওগুরে তো মারতেউ। ও, কাকু, এই, বুঝরায় না আমি কিতা কইয়ার? তুমি ঠিক আছে, ও টেকা তো টাইম 40,000 টেকা আছে না নি? ওগুন এখন নিতায় কি নি না? ও, ও, চাচা, এখন তো আমার খুব দরকার, আমি ও বাজারো যাইমু বাইদি, বাজারো দরকার। বুঝা তো কাগজ, শেখ মুজিবর টেকা। কাগজ কিতা বা? বুঝা, কাগজ মানে কাগজ বুঝোস না নি? শেখ মুজিবর টেকা। সিল মারা। ও শেখ মুজিবর কল্লা, ওগুরে কয় কাগজ। বুঝছস নি? আমি দিলাইতাম নি? দিলা, দিলা, দে, আমার আইন দে। মুঠ করি দিলাও, ইনো গনা আছে। ইনো 40,000, আরো 100 টেকা তুমারে এক্সট্রা দিলাম। ইনো 40,100 টেকা আছে। ওগুন তুমি নেও, আর প্রতি মাসে মাসে 5,000 ইগুন দিলাইতে অইবো। আচ্ছা রে, ঠিক আছে? সমস্যা নাই রে বা, দিমু রে বা, চিন্তা করি তুমি রাগ অইও না। ঠিক আছে। এখন আমি দেখিয়া চিন্তা করি তুমি এখন আধা রাগ অইছো। কুনু বেজাল অইতো না তো? না, না, ইনো কুনু বেজাল নাই, বেজালর কুনু বেজাল করবা পুলিশর দিলাই। না, না, ও কিতা কইলা রে বা, চাচা, ইটা আনাইলে গরু ছাগল হকলতা আনিলি। আর গরু? গরু আমার আছে রে বা, তুমি তো ইতা লাই চিন্তা করিও না রে বা। আচ্ছা, গরু ছাগল তো আচ্ছা, তুমি এখন যাওগি, ইতা মানষর লগে মাতামাতি করিও না, হ্যাঁ? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, যাও, যাও, হ্যাঁ। ওগুরে তুইও কইয়া দে, ওই। আমি কুনবায় আইছি বা, না, ওবায় আইছি বা, আমি কুনবায় আইছি বা? তুমি ওবায় আইলে রে। তো আমি ওবায় যাইতাম, হ্যাঁ? আমি যেন বেটারে মারিয়া দিছি না নি, ইতা হকলর লগে মাতিও না। আচ্ছা, তুমি তার লগে কিতা করো তুমি বা? ও তো চাচা ভাতিজা, আমার কাকা ভাতিজা। দুইজনে কিতা ওটা শেয়ার করো বে, ওটা শেয়ার কিতা না রে, ইতা, ইয়ার লাগি কিতা কইবা? আমরা একলগে ব্যবসা করি, বুঝছো নি? আমরা একলগে ইতা ব্যবসা একলগে করা লাগে। একটা ব্যবসা। ও, আচ্ছা, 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 অইছে রে বা, তুমি তাই 20, 20, 20 লাগি গেছে, আচ্ছা। ওকে, আমি কুনবায় আইছি বা না ভাই? ও যাও। ও ভাই, ভাই। না, না, আমি ওবায় যাইতাম রে বা, তে আর তুমি তে যাও। ওকে। মক্কেল তো মারি দিছো একগু। ও, তো না বন্ধু। বন্ধুর গান শুনিয়া লাগলো টান। আইজ আমারে, আইজ আমারে, আইজ আমারে, আইজ আমারে, আসমানের চাঁদ। যাও, চলো। চাচা, জুতা ছুটি গেছে। জুতা তুই রে বেটা, তোরে লইয়া মরছি। চাচা, 40,000 টেকা মারছো, বুঝছো নি? মাছ উড়িয়ালে জুতা এখান কিনিয়া দিবা, জুতা এখান ছিড়ি গেছে। জুতা কিনবে, প্যান্ট কিনবে, শার্ট কিনবে, আও, আও। সব। হ্যালো। ও, সাধনা আম্মা নি? ও, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আমরা তো ইউনিয়নে বাক্কা চাউল লাইছে, বুঝছো নি? তো আমরা তো ইউনিয়ন থাকি দেওয়া লাগে, বুঝছো নি? গাঁওর তো চেয়ারম্যান এখন সারা খোঁজ খবর লওয়া লাগে, বুঝছো নি? আচ্ছা, তে ও কাইলকু চাউল পাঠানি, বুঝছো নি? বিকাল 3টার সময় আইও। তুমি আইতে পারো না, তে তোমার ইয়ে দিলে, ফুয়ারে দিলে আইও, বুঝছো নি? কইও ওলা 3টার সময় আইতো, না, ইনো আইলে আমি থাকমু অনো, তাকে আপনি পাইবায়। আচ্ছা, তে রাখি। কিতা বা? কিতা রে, বালা নি বা? ও, বালা, কিতা ওরা? ও, কই থাকি? গেছলাম রে, অনো এক দরকারে, এক বাজারো এখন অনো গেছি। তুরা, অনো আমার ফুরিওগুর বিয়া তো লাগাইছি বা। ও নো! আচ্ছা। বুঝছো? বিয়া লাগাইছো না, তো ও, বালা, তোমারে খুশি, দাওয়াত দিয়া, আমি দাওয়াত দিলাম নে বা, পারিবা যাইতাম আছলাম তোমার। ও, আচ্ছা, তো পথো বাইলাইছে, বালা অইছে বা। তে বিয়ানু আমার শুক্রবারে লাগাই দিয়ার, আমার ফুরির বিয়া, তুমি থাকবায়। ও, সামনে শুক্রবার নি? ওই, ওই। ও, আইজ কি বার? আইজ তো বুধবার, বুধবার। সামনে শুক্রবার অইলে তো আমার তো ইউনিয়নও আছে, যাওয়া আছে, ইউনিয়ন মিটিং একটা আছে, ইউনিয়ন। আচ্ছা, দেখি, তবে সময় করি যদি পারি, তে তো আইমু। ইতা রে বা, বুঝরায় না বাতি, ইতা টেকা পয়সা, ইতা কিছু আনছি, ও ভাই, তাই বাইরে টইরে, বুঝছো নি, একজনের গেছে আনছিলাম আর কি, কিছু টেকা, বুঝছো নি? বালা তো বালা, টেকা তো পাইলে তো বালা, এখন বিয়া তো বাক্কা টেকা উকা লাগে, বুঝছো নি? ও, ইতা চাচা নু এখন বিপদ, চাচা আনছি নু, ইতা বেজুতির জাগা তাই, বুঝছো নি, ইতা তো কোন বাদে আনলায় বা? ইতা তো আর কইয়া মাতিয়া লাভ নাই, ইতা তো আনিলাইছি বেজুতির। ফুরির বিয়া লাগাইছো বা, তা আমারে কইলা না। চাচা, মাতিও না রে বা, আমি তো বিপদো ঠেকি গেছি বা, আর আনিলাইছি, আমি ও তুমি চিনবায় বেচারারে, তোমার ও, তোমার লাগা বাড়ির বা, তোমার এক চাচা মনে করেন না, আমার লাগা বাড়ি। ও। চাচা বাতি তারা একলগে থাকে। ওই, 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 আচ্ছা, আমি আমরা লাগা বাড়ি তারা ওই লাগি। ও, তারা তো ওলা বিদেশি এগু আইছইন, অনো তারার লগে দেখছি মিটমাট করছইন তারা, মনে হয় তারা টেন্টি আনছইন টেকা হয়তো। ও, ইতা কিতা করইন রে বা, আমি বুঝি না, ইতা দেখি টেকাও আনলাম, আনিয়া কইন কিতা বলে দেওয়া লাগে তারারে কইন। সুদ দেওয়া লাগে না ইতা। কিতা ইতা বা আনলা, এখন আমারে একটা জানাইলে না, বুঝছো না? আমি দিলাম না তোমার 50,000 টেকা। ফুরির বিয়া লাগাইছো, 50,000 টেকা দিলে কিতা আনলা? ইখান কইয়া তো আরো বিপদিন না কিতা বা, এখন বা তারা ওই বা, ফুরির বিয়া লাগাইছো, ওই বা, এখন শুক্রবারে নানি, শুক্রবারে, আচ্ছা, দেমু, আবার চেষ্টা করমু, বুঝছো না? আচ্ছা, আইও বা, হ্যাঁ, বাতি যায়, হ্যাঁ? আচ্ছা, তে আচ্ছা, তে বালা থাকো। ওকে। আচ্ছা, ওকে, ওকে। কিতা বা ভাই, কিতা বা, বালা নি, বালা আছো? ভাই, বালা নি। কয়দিন আগে আইলায়? কেমন আগে আইলায়? না, ও আইছে বেশ দিন না। বেশ দিন, কয়দিন অইব এতিয়া আবার? 15-20 দিন অইব। 15-20 দিন। 15-20 দিন। ও, এটা তো বাক্কা, বাক্কা অই গেছে। তো গাঁওর খবর কিতা অবস্থা? গাঁওর অবস্থা কিতা তে আর? তোমার তো চলাফেরা দেখা যায় না দেখি। না, আমরা তো সব সময় ঘরো থাকি, মানে লকডাউন তো। বুঝছি, এখন তো lockdown, corona virus. আমিও তো গাঁওর খবর বল নেওয়া লাগে মাঝে মাঝে, আমি থাকি ঘরো। আর মাঝে মাঝে মিটিং অই থাকে, ইউনিয়ন অফিসত মিটিং অই থাকে, সরকার যাওয়া লাগে। না, না, ঠিক আছে। মানুষের হেল্প করা ভালা। হেল্প করা ভালা, এখন করোনার সিজন, এখন মানুষে তো যেগুলা খাইতেও পারে না, পোশাক পান না, কিছু পান না, খানি উনি পান না। গাঁওর সারা ভালা আছইন নি বন্ধু বান্ধব? আছইন, ভালা আছইন সারা, ইনশাআল্লাহ খুব ভালা চলরা। আরে তোমার আব্বা আম্মা কিতা বলে? আছইন ইনশাআল্লাহ, ভালা আছইন। চাচারে আমার সালাম দিন। আচ্ছা, দিব, সমস্যা নাই। কানো আছলায়? না তো ভাই, তো মিলিয়া আইছি আপনার লগে, কারণ ফুরির বিয়া লাগাই দিছো, এনে এখন আছে না, গাঁওত পাইলাম অনো আমরা। নামও কিতা ফাউরি লাইছি, যে মনো থাকে না। দেখি তাতে। না, তো আর ভালা। তে আর যাইগি না কিতা? আচ্ছা, ওকে। আচ্ছা, যাইগি? ভালা থাকো। আচ্ছা, ওকে, যাও। ও, ও, বাবা, বাবা, তোমারে আমি লইয়া বড় বিপদি, বড় বিপদি আছি, বাও। বাবা, শয়তান বাবা, বাও। আইও, তোমারে দিলাই দাও, আমি বহুত বিপদো আছি, আমি আমার ফুরিও লইয়া বিপদি, আর তোমারে লইয়া আরো ছয় বিপদি। ও বাও, বাবা, ও বাও। আরে বাবা, হলো আইতে পারেন করুন, আত কিবান। আর তুমি সাইরো আছো নি, খাইয়া তো তোমার পেট উট ফুলাই যাইছো দেখিয়া। কান্দিও না, ও বাবা, তোমারে দিলাই বাবা, আমি বিপদি এখন, পুরা বিপদি এখানে। এখনকার যে সময়, ধরো, পানি দি মুখ ধুই লাও। ধুই লাও, তোমারে আইজ দিলাই, আইজ তোমার বাবা হলে কিবা নাইয়া মনে হয় ঠেকা লাই তাক দিবা, ইতারে কিতা দি বুঝ দিতাম, এখন আমি চিন্তা করি আর, বুঝছো নি? ও বা, গাঁওত যে পানি অইছে, বন্ধ দিলাম, আইলায় তো, কাকু। এরে। আর ইগু খবর কিতা? মাস নু 2 দিন আগ অইয়া আছে পুরার। তার ফুরিরও বিয়া দিলাইলো। হকলতা তার শেষ। তার ফুরিও বিয়া দিলাইলো, তার ফুরির ফিরা যাত্রা, বিরা যাত্রা, হকলতা শেষ। এক মাসর উপরে আইজ। আতো ধরলো, পাও ধরলো, ধরিয়া টেকা পয়সা অগুন নিল। আমারেও রিকোয়েস্ট করাইলো তোমার গেছে। আমরা তো 40,000 আনছি আরো গুড়াইন থাকি। ওই। এখন হিগুর টেকা আমরা কিলা দিতাম? ওখান তো মেইন বিষয়। হিগুরে যে আনলাম বুঝাইয়া বাজাইয়া, 3 দিনর তারিখ করিয়া, এখন ই টেকাগুন আমরা দেই কিলা? এখন এক কাম কর, অগুর গরু দেখছি বন্ধ আছে, গরু আছে, ছাগি আছে, যদি টেকা, আইজকু টেকা যদি দে না, যদি আইজ টেকা দে না, তে তার গরু আইজকু নিমু গিয়া। তারে পাই না গরু লইয়া যাইনি। গরু লইয়া যাইনি, ফাইলিমু, বন্ধ, ফাইলিমু তারে, ফাইলিমু। তে ই টাইমে তার গরু আনা অনু যাইবো। দেখা যার তারে। অনু দেখিলি, ও, ও বেটা, ও বেটা। ভাতিজা। কিতা রে, খবর নাই নি রে? হুনো রে পুত, হুনো। টেকা যে আনছলায় ফুড়ির বিয়ার সময়, ফুড়ি তো বিয়া দিলাইলায়, ফুড়ি তো বিয়া দিয়া এখন তুমি স্বর্গ শান্তিতে আছো। আর আমরা যে টেকা ইগুন মাসে মাসে যে 5000 টেকা করি দিতায়, ইগুন টেকা কই? এখন ইবা চাও কিতা, উবা চাও। না, না রে বা, ইতা জুকে খাইলে তুমি তো ইতা যে অবস্থা লাগাইলা, আমার কাছে কিতা জুরে নিতায় গেছো নি বা? এখন আমার কথা হুনো, তুমি টেকাগুন এখন দেও। হে, ও কিতা কইলায় রে বা? এখন আমি বন্ধু, আমি কিলা দিলাইমু বা বন্ধু, আমি গরু রাখা চাইছি। তোমার লগে আমরা কথা আছিল। তুমি টেকা যদি দেও না, তাইলে তোমার গরু ছাগি সব দিলাইবায়। এখন এক কাম করো। ও, হেতুনু না করছিলাম আমি, হেতুনু না করছিলাম আমি, কে দিতে পারতো না। তুমি কইলা না, দিব, তার গরু আছে। যে মিষ্টি মুখে মাতিছে রে বা এতুকু। ও বা, এখন তুমি তাইন দেবা, অতটা আমি বুঝলাম না বিষয়, তুমি তাইন দিও না দেখি গিনা গিনি লাগাইলা। এখন বন্ধু আমি আইলাম গরু রাখা, এখন গরু যে বাদ দেখা যায়, এখন গরু নেওয়া চাইছো। ইগু শেখ মুজিবর টেকা, শেখ মুজিবর টেকা কাগজ। কাগজ, সিল মারা, শেখ মুজিবর সিল মারা টেকা। ও তার গরু, কত কষ্ট। ও তার গরু লইয়া যাইমু। না রে ভাই, ও কিতা করবো? কোনো মাত নাই। আর কোনো মাত নাই, টেকা নাই। টেকা দিবে গরু, বাবা, আমার তো আছে ভাই, তার রাখো বাবা, এখন বাড়িত যাইতাম গরু লইয়া ভাই, চল, চল, ওখানে গরু, গরু আছে। ওরে বন্ধু, বিদেশ না এই যা বেশ দেখাও কে যায় না বা? না, দেখা গেলে আমি তো খুব ব্যস্ত থাকি, ওর বা চোখ বড় হয়ে গেছে, তা তো দেখা যাইতো না। না, না, চোখ বড় হইতো কেনে রে ভাই? ও এর আগে বহুত জানে খাইলাম, তো ঠান্ডা আর দেখাও কে যায় না রে, ও স্বার্থপর হয়ে গেছে। না রে, স্বার্থপর হইতাম কেনে? এমনি তো ভাই ভালা আছি, এমনি তো খবর নিলাম নে ভাই, দেখলাম নে। আসসালামু আলাইকুম রে বা, চাচা। কিতা খবর বা? জি না, চাচা, ভালা। ইনো টেনশন কিতা করো বা? ইনো টেনশন দেবা, মাতিও না বা, বুঝছো নি, ভাতিজা, এ? ইটা তো তুমি মনে হয় কিছু কিছু কইতে পারবা, মনে হয়। তোমার দেন, ওই দেন কাকু দেন, ওই দেন তোমার কাকু চিনছো নি? যার গেছে, বিশাই, বিশাই। ও, যার গেছে পয়সা আনছিলাম। জি অয়, জি অয়। ই বিচারে তো কাম করিলছুন বাদ, বুঝছো নি? আমার কাছে খুব একটা খারাপ লাগছে এখানে। আমি যে অবস্থার মাঝে আছলাম, এই অবস্থার মাঝে তো তাইন ইলা করার কোনো কথা নাই, বুঝছো নি? জি অয়। তুমি তো বুঝতে পাররা এখানে আমার ফুরির বিয়া গেল, যেন টেকা, যেন কিছু আনি না নিতানোর গেছে। হয়, হয়। ইনো তো বেড়া লাগি গেছে, ইনো তো আমার গরু বাছুর যা আছে সব তাইন নিছইন রে বা, ভাতিজা দেখো চাইন, আমি বহুত এখন যেন চলতাম যেন, তা পয়সাও নাই, যেন গরু এগুলো লইতাম যেন, দুই আল মারতাম যেন, অতও নাই। এখন চাচা কিতা করতাম বাড়ি এল, চাচা? এখন তো মনে মনে কইছিলাম তো যাইতাম ও ভাই, তোমার বন্ধুর বাড়ি তো গেলে তো তুমি তাইন আমার মেম্বার চাচা আছইন না নি, ও দিন মেম্বার। জি অয়, জি অয়। আমরা লইয়া যাইমু, গিয়া ও চাচার বাদ দেখো আমার। এখন যাইতা কি না কিতা, আমরা ওবা যাইতাম আছলাম। ও চাচারে লইয়া আইও বা, ওগুর যেটা নয় সমাধান তো করতে হইব। ওর কিতা আর যাইতা নি? ও রে বা, আমি তো বড় দুঃখিত আছি বা, এখন যে আরে বা, ভাই, আমি তো টেনশন করি না, আমরা যাইয়া তখন সমাধান দিমু, আও। টেনশন না। সকাল তো এগুরে পাইয়া নাই, জজ এগুরে, জজ এগুরে কই গেল? ও জজ মিয়া। জি। ও ভাই, আয়, তাইলে বইও। ভাতিজা ভাই, আয়। ও কাসাইন, কিতা করতাম? ও, চলো বই, চলো বই। ও নানি। ও, চলো বই আইয়া। ও বইছি, ও ইয়া, জানো তোরে খবর কইছিলাম না, আমরা ইউনিয়ন অফিসো আইছে না, চাউল আইছে। ও, এইটা তো জানি। তোরে কইছি না নি, ইয়ো কইতে, গাঁওর সারারে কইতে। ইটা তো আমি আগে কইলিছি, আপনে কইবার আগে। ও, আচ্ছা, তাহলে ঠিক আছে, কইলে তো ঠিক আছে। দুইটা টিপিয়া দে, চারিও। আরাম লাগে নি? আরাম লাগে পুরা। আর গাঁওর অবস্থা কিতা তে, গাঁওর ইতা? পুরা বালা। গাঁওর কোনো ইয়ে না তো, বিশৃঙ্খল না তো? না, না, আচ্ছা, ইতা আচ্ছা, ঠিক আছে। আচ্ছা। অইছে, অইবো, অইবো, অইবো। অইবো। বই। মেম্বার, তে বাড়িত নি বা? বাড়িত আছি, বাড়িত আছি, বালা নি? মেম্বার বন্ধু, কিতা খবর? তো বালা আছি। বালা আছো? বও না। ও, বই আছি, বও। তো বই, বও, বও। বও, চাচা, বও। বইয়া কিতা করতাম রে, মেম্বার সাব, তোমার ইনো তো আওয়া উঠতো মাল হয় না বা। কিতা হইছে বা, কিতা হইছে? তুমি আরে দেন কইছ না, কিতা হইছে বা? না ভাই, আমার লগে, আমার ইনো থাকে। যে সাব, ভাই, ইনো তো কথাই ভাই, ভাই। এখন তো ন আমার কথা, তো আপনার সমস্যা কিতা? সমস্যা তো আমি লাইনে আমি যাই, লাইনে না, না, কই। তোমাদের কিতা সমস্যা? কও, কিতা সমস্যা তো হইছে? চাচা, আমি তো খুব অসহায় করি আর বা, একজনের গেছে, তুমি চিনবা কিনা জানি না। ও তার মানে চাচা না বন্ধু, চাচা, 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 চাচা। তাই না, যে তুমি বন্ধু, আমি গরু উরু রাখি, প্রায় সময় আমি গরু রাখি। তানরে আমি পাইছি অনো, পাইয়ারলে আমি ওলা কইলাম, আমার ওলার বা সমস্যা, আমার ফুরি এগুর দিতাম আর কি, কারণ বিয়ার মাত আইছে, বুঝছো নি? এখন তাইন তো আমার যেলা কইরা আর কি, আমার গেছে কইছইন, আর আমি কইলাম তো, তো ঠিক টেকা পয়সা আছে কিছু তানর গেছে, কইরা আমার চার চার আনিবায়, বুঝছো নি? আমি তো কইলাম তে তো আচ্ছা অসুবিধা নাই, আমি আনমু গিয়া। তো আচ্ছা, আচ্ছা, তুমি ও আমারে কইলা বাদে তাইনও লগে লগে আছলা। ও, তুমি আছলায় না নি বা? না, না, লগে আমি আছলাম না। লগে আরো কেগু আছিল তার। এদিন আমারেও পাইছে। এদিন যেন আমারে কইছিলায় বা, তোমার পরিজনর বিয়া লাগাইছো। এদিন তোমার লগে আমার যেদিন দেখা অয়, ঠিক আছে, এদিন তার লগে আরো কেগু আছিল না নি? লাল গেঞ্জি পিন্দে। লাল গেঞ্জি, ঠিক আছে। লাল গেঞ্জি পিন্দে আছিল। তার চাচা ভাতিজা। হয়, হয়। আচ্ছা, আচ্ছা, চিনছি, চিনছি। কালা লইয়া একটু মোটা। কালা লইয়া, ঠিক আছে। এখন কিতা হইছে তারা? এরা তো করিলছইন বাদ জিনিস, বুঝছো নি? আমি তো জানি না, জানতে তো মানে ইলা টেকা দেইন করিয়া, বুঝছো নি? হ্যাঁ। এখন যেন আমার যেন গরু যেন আছে না নি, চাচা, আমি তো গরু বন্ধ রাখিয়া দেওয়া, চাচা। আমার পয়সা পাইতা ঠিক আছে, আমার গেছে। ও, গরুর কিতা বেমার মানে ধরি লাইছে না কিতা? গরুয়ে বেমারে ধরছে না, আমি তো গরু নিয়া দিছি না নি বন্ধ। আমি তো ইনো গরু রাখি রাখতে তারা আইছইন বাড়িত। আইয়া কইরা, "এ চাচা, তে তো আইজ চাচার লাগাল আইছি, তে চাচা আইজ টেকা দেইন না, তে তো চাচার গরু নিমু।" ও, আচ্ছা। দুইজনে ফন্দি করছইন মনে হয়, যেলা হোক ফতক। আর ইলা যেন আমি সুবিধা করি তো আমি তো জানি না, যেন কিন্তু টেকা বাড়বো আর বা ইলা করবা করি তো আমি তো জানি না। ও, ঠিক আছে। বুঝছো নি? ইটা রে, সুদিরির ধর্ম নাই, ইখান জানো না নি? ও, ঠিক আছে, সুদ ইটা তো আনা অপরাধ। এখন জানো নি? আমি ইখান তোর বা এখন আমার কথা হুনো, চাচা। ই যে টেকা তোমার 40,000 দিছি, ঠিক আছে না? ই 40,000 তুমি আমার গেছ থাকি তুমি রে বা মাথো বেচাও বা, খালি মাথো বেচাও। তুমি আমার গেছ থাকি নিছে, বুঝছো? নিছি তো বুঝছি, এখন তুমি তো ইখান আমার গরু দিন আমার গেল, গরু দিন গেল, গরু ইখান আমি তো মেম্বার আছইন, মেম্বার একটু সমাধান করিয়া দিবা। আমার তো 40,000 নিছে, কইছে 2 দিনর সময় দি, বুঝছো নি? এখন তোমার ইখান কিতা করা? বাবা, আলে আজ বলতে যদি সমান থাকো তারা আনমু, ডাকিয়া আনমু, আমার ইয়োগো আছে, ডাকিয়া আনমু। এখন তোমার যতরে পাঠা। তারা পাঠাইমু, খবর পাঠাইমু। তো ইটা মিলে চাচা। ওই যে দেখ, যাও রে, আও বাবা, যাও, যাও। বাইরে জুতা খুলে বাইরে বেরিয়ে। না, তুই কই, কি ইয়ে কর না, মেম্বার ডাকিছইন তুই, আচ্ছা। যা। রইছে, এই বুঝছইন লইয়া। আচ্ছা, তারে দি খবর পাঠাইছি, এখন তারে অনো সরজমিনে আনমু সারা সামনে, আনিয়া ইয়ে করমু, একটা বিচার এখন করমু। বিচার কিতা তুমি সমাধান করি দেও চাচার, কেনে চাচা গরিব, টেকা পয়সা নাই, আর এখন যদি আরো সুদও নে, গরুও নে। ও, এটা ঠিক আছে, অনেকটা তো বিচার না করলে আরো বেশি ইয়ে করবো, বেশি করবো, ঠিক আছে। গাঁওর আরো সম্মান যাইবো। গাঁওর আরো সম্মান যাইবো, তারপরে এটা তো একটা আইনগত ব্যবস্থা নিতে হইব। আইজ তোমার গেছে কি টেকা দিছে, বাদে গরু নিছে গিয়া। আর কালকে অন্যরে ওলা করবো। হয়। এটা তো একটা ইয়ে। ফোনে দিলাও, ফোনে দিলাও। ফোনে দিলাও। ফোন নাই ভাই, ফোন নাই, ফোন চালাইতে পারে না, খবর দিছে। তুমি মেম্বার হইয়া তুমি ফোনও দিতে পারলা না। আগে চালাইতে পারে না। দাম নাই, না, দাম দি না, এ তো চালাইতে পারে না তো। পড়ালেখা করছে না, না? পড়ালেখা করছে না ভাই। স্কুলে পাঠাইতাম পারছি না, বুঝছো নি? যায় না স্কুলে। ও, ঠিক আছে। না, না, ঠিক আছে। এতে অপেক্ষা করো, আর শিক্ষা দীক্ষিত হইতো, এই দেশে আর এটা আছে নি, এটা। চাচা রো। ইতা আইছো নি? ওই, ওই, ইয়া আইছি, তুমি যারে কইছলা। ও, কিতা বা? এই, এই, অত সময় এই, তো ভালা আছি। ও, কিতা লাগি আমার খবর দেওয়াইলা, মানে, না, কিতা তারা কিতা তোমার সম্পর্কে বিচার দিলা, বুঝছো নি? বলে তুমি বুঝি তারা ও, আসসালামু আলাইকুম, ভালা আছো নি, ভালা? আর সালামরে কিতা করতে রে বা? তুমি সালামর আর দিও রাখলা ইন্দে বা, কও চাইন বা। হ্যাঁ? ইটা তো রে বা, ঠিক তুমি টেকা দিছো না নি? তুমি আরো খে, টেকা দিছো, বাদে তার গরু নিছো ই লুকালুকি, ইটা ওই দেখো, মানে, কিতা অবস্থা? টেকা জানো ফুড়ি বিয়ার সময়। তুরা টেকা দিছলাম আর এখনো টেকা ওগুন আর তাইন দেইন না। আর তাইনও বিচার দিলা, তাইনও বুঝে গেছে। ইটা ওটা তুমি তো রে বা, এখন তো নালে ও ভাই বুঝো, এখন মাত বুঝো। ইলা না তো, ইলা না তো, আর কিতা করছইন না করছইন, আগলা তো কইতেন। আমি তো নিছি ঠিক আছে, বিপদও ঠিক আনছি রে বা। এই নাই মানে তাইন তো আমার গরু আনিলতা সত্যি, গরু আনিলতা, ইলা তো। বুঝছি, বুঝছি, বুঝছি। এখন আমি একটা বিচার করি, আর তার কাছে বুঝি 40,000 টেকা আনিয়া বুঝি না দিছো না বুঝি। ও দেখিলা, ও দেখিলা, তারা মাঝে খিলা দিও। আসলাম আরে, বুঝছো নি, এগুলো তাইন নিছলা গিয়া আমার থাকি। এখন টেকা এগুন আর দেইন না। এখন আমার এগুন অন্য বাবতর টেকা, ওর কারণে আমি গরু আনিলিছি। বুঝরায় নি, বুঝরায় নি রে। তোমার লগে 2 দিনর ইয়ো কথা কইয়া নিছলাম আমার কাছে টেকা, বুঝছো না? আইজ কত দিন অইছে? ও আচ্ছা, একটা আমি দেখিয়া দিই। তানোর এখন আমি দিতাম আসলাম আর এখন টেকা নাই আমার আতো, আর গরু গুন বেচিয়া মানে চাইছলাম আর কি। দেখা, আমি তো ইলা তো জানি। দেখো তুমি মেম্বার সাব চিন্তা করিয়া। এখন কই? হ্যাঁ? আচ্ছা, বুঝছি, এখন নিও। আচ্ছা, তাইন একলা আছলা নি, তাইন একলা আছলা নি। তাইন কিতা, তাইন এক হিসাবে, মানে, আমি কিতা কইতাম, দুইজনও আছলা কিবা মনে কয় না কিতা, তাও আমি না, না, আমি আছলাম না। না, মনে কয়। খালি তাইনউ মনে কয়। তানোর লগে আর কেউ আছলা না, তানোর লগে আর কইবা, এ? আচ্ছা, তে আমি না এখন আই যাই গিয়া। না, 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 তোমার বউ, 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 এরে, তুমি না, গরু খানি দিয়া, যা, দিয়া, সোনা দিয়া, গরু খানি দিয়া। হায়, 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 মসি, আরে ফাটাই গাই, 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 এখন কিতা করতাম? এখন যাই কি? এখন তো আর দিমু না, না, বাবা, এটা সমাধান না, না, তোমার লগর উপরে খবর দে। না, বাবা, এই বেলা হইতো না, সমাধান হলো মাঠো দিয়া যাইতো। ভাই, ভাই, ভাই। সুরামি কি? সুরামি কি? বুদ্ধি কি? তাইন আমারে কইলা টেকা চাচা, দিছি, দেখা এমন খানি খা, আজ পেট দেবা বুলি এই মুঠো। আচ্ছা, তে এক কাম করে, ওগুরে খবর দিয়া না নে, তুই গরুরে আবার খানি দিস বাদে, ওগুরে তারা লগর গুণ। ওগুরে খবর অইব। আমি কিতা করতাম এখন? আমি যাই। না, না, তুমি থাকো বাবা, মাঠো তুমি থাকতে অইব। এখানে মেম্বারর গেছে তুমি ওকে সমাধান দিয়া, আইজ ফিনিশিং দিয়া যাইতে অইব। আর নাইলে তোমার ছাড়া নাই, না বান্ধিয়া তো অইব। না, এটা একটা বিচার করতে ঠিক আছে, মেম্বার। কে গাঁও নষ্ট করে, খালি সুদর টেকা দিয়া দিয়া। সুদর নেওয়া। হয়, হয়, ঠিক আছে। টেকা দিয়া দিয়া সারা গাঁও নষ্ট করে। তুমি ঠিক আছো বন্ধু। হ্যাঁ। সারা গাঁও নষ্ট করি আরছে। ওগুর আজকে উপযুক্ত বিচার অইতে অইব। তাইন টেকা নিলা, এখন আমার ইগুন তাইন দিতা না। দিতা করি তোমার গরুই থাকি তার বেটা আর তুমি। গরু অগুন তুমি আনিয়া দেও বেটা, বাদে না টেকা দেওয়া যাইব। এখন আপনে জিজ্ঞাসা করউক্কা, আমার টেকা ইগুন নিছইন না নিতা? আচ্ছা, তোমার আমি তো দিলাম নি রে বা, আমার তো গরু বেচিয়া অত টেকা গরুর বা। আচ্ছা, কই আর আমি তোমার লগর ইটা বিচার নাই নাকি তার বা? বিচার করিয়া তো তুমি বও না, আমি ইয়র, ওগুর লগর ওগু আর, তার লগর ওগু আর। খবর দেওয়া হইছে তো। ওই, ওই, এখন মাতিও না, এখন মাতিও না। এখন আর মাতিও না, না মাতিও। ওগু। ও, তে কিতা ইগু আইছে না নেবো? তোমার লগর ইগু। ইগু আউক, আমি যাইগি। না, যাইতা কি বো, ওটা একটা সমাধান করিয়া যাইতে অইব। ও কাকু, কাকু। ওরা আইছে, ওরা আইছে। আমারে ইতা খবর দেয়া আইলা কিবা? তোমার বাপর কল্লা, আমারেও বান্ধিলিছইন। এখন ও সুদ দিয়া খাইছলায়। বাবারে, আমারে তো ইতা তুমি যেতা করাইছো, এখন কুনু সুরত ফিসকা যায়নি। এখন যাই গিয়া। দাদা, এ না, ভাই, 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 ওকে সমাধান করিয়া দিয়া, সমাধান করিয়া দিয়া। ও, কিতা অইছে? ও, তোমার কিতা অইছে? তুমি তার কাছ থেকে কত টেকা নিছলায়? আমি তো 40,000 টেকা 40,000। বুঝছো নি, নিছি। 40,000। এখন তাইন তোমার গরু নিছইন, ওখানে না নি? গরু কত টেকার গরু নিছইন? আচ্ছা, বুঝছি, কার বুঝছি, তার গরু ইগু এক 10,000 টেকা অইব। তোমার কিতা 40,000 টেকা নিছইন? আমার 40,000, দুই দিনর কথা অইল। ও, আনছলাম, আনছলাম আরি, 40,000 আনছলাম, আনিয়া ওগুর ও, ও, দেখছো নি, দান্দা বান্দা খাইছো নি এখন? আচ্ছা, এখন তুমি তানর ইয়ো দিলাইও, গরু দিলাইও, ইতা করি না, বুঝছো? তাইন তুমি তানর গরু দিবায়, বা তানর গরুগু বেচিয়া তোমার টেকাগুন দিলাইবা। আর তোমার যখন টেকা দিবা, ও তাইন 40,000 পাইতা না নি, ও 40,000 গুন তানরে দিলাইবা। এটা সুদর ব্যবসা ব্যবসা করে না, বুঝছো নি? ও, বিচার শেষ নি বা? বিচার শেষ না, আমি কই। বিচার অইছে। যেমন ধরো, তাইন, ও তুমি গরু পাইতায়। আমি বালা বুয়ারে বেটা, আমারে উতা গরু নিতো তোমার। ও তাইন তানর, তুমি তোমার গরুগু দিলাইবা তাইন। গরু দিয়া, ও তুমি তানর টেকাগুন দিলাইবায়। ঠিক আছে নি? না, না, ঠিক আছে, যেলা সমাধান অইব, সমাধান করো। তানর টেকা পাইবা, টেকা পাইবা, তাইন পাইতা না 40,000 টেকা। ও 40,000 গুন টেকা দিলাইবা। আর তুমি জানো সুদ নিরায়, তুমি সুদ তানরে দিলায়, আর তুমি সুদ তানরে দিয়া আনলায়। এখন সুদ যেন আইনের পক্ষে একটা দুটা আইনগত ইয়ে। আমি তো এটা তো বিপদ, ঠিক আছে, আমি তো জানি না তো তাইন মানে একে ছয়ে মারবা দেয়, ইখান তো আমি জানি না। বুঝছি না, এখন তো বুঝছো তো, এখন তো বুঝছি কিতা, ইটা তো মানুষ বুঝা যায় না, ইটা মানুষ তুমি এইরকম যেন চলাফেরা করে, ইটা তো বুঝা যায় না। তারা তো অনেক, ও দুগু আছইন তারা যেন, ইটা অইলো ইটা অনেক বাদ। না রে বা, আমারে বেটায় মানুষ মাত্র তো অপরাধ। এখন তো তারা এখন অপরাধ করিলাইছে, এখন তো একটা আইনর ব্যবস্থা করা অইব বলতে আর কি, এখন তারা সতর্ক করা অইব। সতর্ক করিয়া তো তারা বুঝইন না। ওই, ও একটা করুক। সতর্ক করিয়া তো তারা বুঝইন না, পরবর্তী আইনের ব্যবস্থা নেওয়া যাইব। ও পারিবারিকভাবে আমি এখন মেম্বার আছি, মেম্বার হিসাবে তো আমার একটা গাঁওর দায়িত্ব আছে, মানে আর কি তারা আমার গাঁওর হিসাবে আর কি তারা একটা আইনগত ইয়ে করিলাইছইন আর কি, অপরাধ করিলাইছইন। ও তারা যে ব্যবস্থা যদি ওনার মাঝে করা যায় গাঁওর ভিতরে, তো ব্যবস্থা ওটা করিয়া ইয়ে করলেন, সমাধান করলেন। ওখানটা করো, কেনে ই সমাজো মানুষ ইলা আছইন কেনে? ও, এখন কিতা অইছে? তুমি তান ইয়ে লেবে, গরু দিলে লেবে না নি? ও, যখন আমি বুঝতাম পারছি যে, এখন আমি পুরা মতে বুঝছি যে সুদ দেওয়া নেওয়া দুইটাও আইনর পক্ষে অপরাধ। আর ইতা অইতো নায়। আজকে আমি তবা করলাম। আর আপনারাও কোনোদিন সুদ দিবেন না, নিবেন না, এটাই আমি সবার কাছে মিনতি করছি। আর আমাদের নাটক যদি ভালো লাগে তাহলে লাইক কমেন্ট করে আমাদের জানাবেন, ভুল হলেও জানাবেন, ভালো লাগলেও জানাবেন। আমাদের চ্যানেলটি অবশ্যই সাবস্ক্রাইব করবেন এবং সাথে বেল আইকনটি ক্লিক বাজিয়ে দিবেন। ওকে, বাই। ধন্যবাদ।